สวัสดีครับ ผมบ่าวหนองครับ มื้อนี้มาพบพ้อกับบ่าวหนองอีกคือเก่าครับผม มื้อนี้บ่าวหนองได้คุยกันกับพี่นางครับ เพิ่นเว้าให้ฟัง เพิ่นบอกว่า ขนลุก ฝันเห็นปู่อีกแล้วบ่าว แต่ว่าแปลก มางวดนี้ ปู่เขียนเลขให้นำ มีทั้งเลขฝัน แล้วก็มีทั้งเลขรถ เพิ่นว่า ตอนแรกว่าสิเว้าแต่เลขรถให้ฟัง เพิ่นก็เลยว่า ปะ ได้มาปานนี้แล้ว ก็เลยสิเว้าสู่ฟังให้หมดเลยว่าซั่น ทั้งเลขต่องวด แล้วก็เลขฝัน เลขรถว่าซั่น เพิ่นแปลกใจก็คือ เพิ่นจุดธูปขอปู่ครับ ขอเป็นเลขต่องวดนะ เพิ่นขอปู่ต่องวดครับ เอาเลขธูปกันเด้อ เลขนี่มีอยู่สามตัว ก็คือ หนึ่ง เลขธูป เพิ่นขอปู่ สอง เลขฝัน ปู่นั่งรถ นั่งรถซื่อๆ บ่พอ เขียนเลขให้พร้อม แต่ที่เพิ่นว่าขนลุกก็คือ เลขคล้ายกัน เพิ่นว่าซี้นะ บ่าวหนองถามว่า ขอปู่มื้อใด เลขธูปนี่เพิ่นจุดมื้อวันพระที่ผ่านมา อันนี้คือเลขธูปที่เพิ่นจุดนะ เลขธูปเพิ่นนะครับ เดี๋ยวก่อนสิไปฟังเลขฝัน เลขธูปเพิ่น เพิ่นบอกว่าเพิ่นจุดได้โตเดียวกันกับบ่าวหนองจุดขอปู่งวดที่แล้ว ก็คือ 958 958 อันนี้คือเลขธูปที่พี่นางเพิ่นจุดได้ นี่คือเลขธูปนะครับ 958 นี่คือเลขธูป แต่ที่แปลกใจคล้ายกันก็คือ เลขฝันครับ เลขฝัน ปู่เขียนเลขใส่หน้ารถ ใส่คอนโซลรถให้ว่าซั่น บ่าวหนองได้ถามว่า ถ้าฝันนี่ฝันมื้อใด เพิ่นบอกว่าฝันคืนวันเสาร์ ฝันคืนวันเสาร์ที่ผ่านมา พี่แต่งขันห้า วันพระพี่ก็แต่ง ถ้าพี่ว่างพี่ก็แต่ง พี่จะแต่งขันห้าไหว้ปู่ บ่าวหนองก็เลยถามว่า คอนโซลรถนี่รถคันใด รถคันป้ายแดง เพิ่นว่า พี่ได้ป้ายขาวมาแล้ว แต่ว่าพี่บ่เคยบอกว่าป้ายขาวรถคันนี้เลขหยัง เพราะว่าหยัง เพราะว่าพี่ยังบ่ทันฝันเห็นปู่ตอนป้ายขาว พี่ฝันเห็นปู่แต่ตอนป้ายแดง ป้ายแดงของเพิ่นอันเก่าก็คือ 6609 นี่คือเลขทะเบียนป้ายแดงนะ ถ้าผู้ใดฟังบ่าวหนองจะเข้าใจ เลขทะเบียนป้ายแดงเพิ่น 6609 แล้วเพิ่นได้ป้ายขาวมาแล้ว เพิ่นบอกว่ายังบ่ทันฝัน มามื้อนี้เพิ่นฝัน ก็เลยอยากเอามาเว้าสู่ฟัง บัดนี้บ่าวหนองก็เลยถามความฝันเพิ่นนั่นล่ะ เว้าความฝันฟังแหน่จักหน่อย พอเข้าใจอยู่ซั่น แล้วก็ว่าลาวฝันเห็นปู่นั่งอยู่ในรถ แล้วเอาปากกาเมจิกสีแดง เขียนลงในคอนโซลรถว่าซั่น แดงจึ่งขึ่งเลย ตัวเลขนั่นว่าซั่น แต่ที่พี่แปลกใจและขนลุกก็คือ เลขคล้ายกันกับที่พี่จุดธูปได้ เพิ่นว่า เพิ่นจุดธูปได้ 958 แต่ว่าเลขที่ปู่เขียนให้คือ 658 มันอาจจะเป็นเรื่องบังเอิญก็ได้บ่าว แต่ว่าถ้าผู้ใดเชื่อก็เชื่อ ถ้าผู้ใดบ่เชื่อบ่ว่ากัน คือความฝันของพี่ พี่เว้าสู่ฟังได้ ไผสิซื้อหรือบ่ซื้อ พี่ก็บ่ได้บังคับ พี่ก็บ่ได้บังคับบ่าวหนอง พี่ก็บ่ได้บังคับเอฟซี แต่พี่เว้าสู่ฟัง เพิ่นว่า บ่าวหนองก็เลยว่า ผู้ใดฝันเห็นปู่โชคดีทุกคน เพราะว่าพี่นางเป็นคนที่โชคดี พี่คิมก็เป็นคนที่โชคดี หลายคนเป็นคนที่โชคดี หลายคนที่บูชาวัตถุมงคลบ่าวหนองไป บ่าวหนองให้ธูปไปนำ บ่าวหนองก็เลยว่า ธูปนี่ชุดใดที่จุดขอปู่ โอ้ย โดนแล้ว ตั้งแต่พุ้นละ ตั้งแต่ปลายปีที่แล้วพุ้น ที่ว่าพี่บูชาพระนำบ่าวหนองมา แล้วก็บ่าวหนองเอามาให้ละ แต่ว่าพี่เพิ่งมาจุดมื้อนี้ มันเหลืออยู่ดอกสุดท้าย พี่ก็เลยลองจุดขอปู่เบิ่ง เพิ่นว่า ก็ได้มา 958 นี่คือเลขธูปครับ แต่ว่าเลขฝัน 658 ทะเบียนรถนะครับ 6439 นี่คือทะเบียนรถของพี่นางครับ 6439 รถคันนี้ให้โชคมาหลายงวด บ่ว่าจะเป็นเลขไทย เลขเพื่อนบ้าน หรือเลขรายวัน พี่นางเพิ่นก็ถืกครับ แต่ถ้าเพิ่นบ่เน้น เพิ่นก็สิซื้อมื้อละ 5 บาท 10 บาท 20 บาท 30 บาท ซื้อพอแก้เหงา เพิ่นว่าซี้นะ แต่ถ้าเป็นเลขใหญ่ๆ แน่ เพิ่นก็จะอัดเต็มที่ ซื้อเต็มที่ งวดที่แล้ว ผู้ใดได้โชคนำพี่เพิ่น พี่เพิ่นก็ดีใจนำ มามื้อนี้เพิ่นบอกว่า เฮามารับโชคไปนำกันอีกบ่าว ลองนะครับเด้อ 658 นี่คือปู่เขียนเลขใส่ในคอนโซล ทะเบียนรถ 6439 6439 มักบ่มัก ขึ้นอยู่ที่ดุลพินิจของแต่ละคนล่ะครับ พี่นางเพิ่นฝัน แล้วก็จุดธูปขอปู่ ตอนแรกเพิ่นสิจุดขอปู่ซื่อๆ ถ้าบ่ฝันก็แล้วไป แต่นี่เพิ่นมาฝัน เพิ่นก็เลยอยากมาแบ่งปัน เพิ่นบ่อยากเก็บเลข เพิ่นบ่อยากกักเลข อยากให้ทุกคนได้เห็น อยากให้ทุกคนได้พิจารณา เพิ่นว่าซี้นะ ช่องบ่าวหนองก็ประมาณนี้แหละครับ ในการหาตัวเลข ก็อยากเอามาให้ทุกคนแบ่งปัน เลขต่องวดของบ่าวหนอง บ่าวหนองก็ลงให้แล้ว ถ้าผู้ใดบ่ทันได้เบิ่ง ก็ย้อนกลับไปเบิ่งได้นะครับเนาะ เลขพี่คิมก็ลงให้แล้ว ไผมักเลขพี่คิม ผู้ใดมักเลขหลายๆ คนที่บ่าวหนองลงให้ ก็สามารถเอาเก็บไว้ถ้าพิจารณา งวดนี้วันที่ 16 เมษายน 69 เฮามารับโชคไปนำกัน จะจับเงินหมื่น จับเงินแสน จับเงินล้านไปนำกัน สู่ผู้สู่คน รวยกันยกช่องครับ นี่คือคำอวยพรของบ่าวหนองครับ อาจารย์นิรนามก็ฝากมาอวยพรเอฟซีนำ เพิ่นว่าสงกรานต์นี้ถ้าผู้ใดเดินทาง ก็ให้เดินทางปลอดภัย ผู้ใดซื้อเลขซื้อลอตเตอรี่ไว้ ก็ให้มีรางวัลทุกๆ รางวัลว่าซั่น เลขพ่อสิมามื้อใด อันนี้บ่าวหนองก็บอกให้บ่ได้ แต่เพิ่นฝากอวยพรมา บ่าวหนองก็อยากเอามาอวยพรเอฟซีคือกัน ก็ลองเบิ่งนะครับเด้อ ลองพิจารณาเลขพี่นางนะครับ เลขธูป 958 เลขมันตรงกันก็คือ 658 เลขในฝัน ตอนแรกเราสิบอกแค่เลขในฝัน โอ้ย เลขธูปเด้ เพิ่นสิบอกแค่เลขธูปกับทะเบียนรถ เผอิญไปเห็นปู่เขียนเลขให้ว่าซั่น เอานำกันหมด อาจจะหลายหางแหน่ แต่ก็พิจารณาเอา เพิ่นซื้อทุกหางครับ พี่นางซื้อทุกหาง บ่ต้องห่วงเลขเพิ่นครับ เพิ่นซื้อทุกหาง สามีเพิ่นก็ซื้อคือกัน เพิ่นก็โทรไปบอกแม่เพิ่น พี่นาง บอกว่าปู่มาบอกเลขอีกแล้วว่าซั่น หลายคนก็อาจจะฟังซ้ำซากนะ อาจจะเป็นเรื่องที่น่าเบื่อนะ ผู้ใดฝันเห็นปู่ดุๆ นี่ บางคนอาจจะเป็นเรื่องที่น่าเบื่อ แต่ทุกอย่างขึ้นอยู่ที่ความศรัทธาครับ ถ้าเพิ่นฝันอีกเกี่ยวกับอิหยังกะซ่าง เดี๋ยวเพิ่นสิมาเว้าสู่ฟังอีกเทื่อหนึ่ง พี่นางนะครับ คอยติดตามคลิปต่อๆ ไปของบ่าวหนอง แล้วก็เป็นกำลังใจให้บ่าวหนองทุกๆ คลิปนำครับ กดไลค์กดแชร์ให้บ่าวหนองนำ เข้ามาคอมเมนต์เป็นกำลังใจให้บ่าวหนองนำนะครับเด้อ ก็ขอให้ทุกคนจงโชคดีกับพี่นางนะครับ 958 658 6439 ก็ขอให้ทุกคนโชคดี ศรัทธามีบารมีเกิด คิดสิ่งใดสมหวังดังปรารถนา จับเงินหมื่น จับเงินแสน จับเงินล้าน มีเงินใช้จ่ายในครอบครัว 16 เมษา 69 ก็ขอให้ทุกคนโชคดี สวัสดีครับ